ޝުޢައިބުގެފާނުގެ ޤައުމުގެ މީހުން، އެ ޝުޢައިބުގެފާނު ޤައުމުގެ މީހުން ޝިރުކުގެ އިތުރުން މިނެކިރުމުގަ މަކަރު ހަދަނީ. ދެން ފައިސާ ހަލާކުކުރާ ކަމަށް ވެސް ވޭ. އެހެމަ އެމީހުން ޝުޢައިބުގެފާނަށް މި ދަންނަވަނީ، قالوا يا شعيب، އޭ ޝުޢައިބުގެފާނޭ، أصلاتك تأمرك أن نترك ما يعبد آباؤنا؟ ކަލޭގެފާނުގެ ނަމާދު ހެއްޔޭ ތިމަންމެންނަށް އަމުރު ކުރަނީ ތިމަންމެން ކާބަފައިން އަޅުކަން ކުރި ތަކެއްޗަށް އަޅުކަން ކުރުން މަނާ ކުރަން؟ ކަލޭގެފާނު ނަމާދު ހެއްޔޭ މަނާ ކުރުމަށް ކަލޭގެފާނު އަމުރު ކުރަވަނީ ތިމަންމެންނަށް؟ أو أن نفعل في أموالنا ما نشاء. ތިމަންމެންގެ މުދަލުން ތިމަންމެން ބޭނުންވާ ގޮތަށް ޚަރަދު ކުރުން ވެސް ކަލޭގެފާނަށް މި މަނާ ކުރައްވަނީ ކަލޭގެފާނުގެ މި ނަމާދު ހެއްޔޭ އަމުރު ކުރައްވަނީ މަނާ ކުރުމަށް ތިމަންމެންނަށް؟ އެހެމަ މި މީހުންނަށް އެނގިފާ މިއޮތީ މުދަލަކީ މި މީހުންގެ އެއްޗެކޭ. ބޭނުން ގޮތަށް ޚަރަދު ކުރެވޭނެ. އެކަމް ހަގީގަތުގަ އެހެނެއް ނޫން. އެއީ، ﷲ ތަޢާލާ އެހެން އާޔަތެއްގަ އަންގަނީ، وآتوهم من مال الله الذي آتاكم. ތިޔަބައިމީހުން ފަޤީރުންނަށް، ނިކަމެތީންނަށް މާތް ﷲ ދެއްވި އެކަލާނގެ، ތިޔަބައިމީހުންނަށް ދެއްވި އެކަލާނގެ މުދަލުން ތިޔަބައިމީހުން ފަޤީރުންނަށް ވެސް ދޭށޭ. އެހެމަ މުދާ ހަގީގަތުގަ ނިސްބަތް ކުރެވިފައިވަނީ މާތް ﷲ އަށް، އެ މާތް ﷲ ގެ މިލްކެއް މުދާ ވެސް އެހެން އެއްޗިއްސާ އެއްކޮށް. އެ އިންސާނާ މުދަލުގަ، އިންސާނާ ދެއްވާ މުދަލުގަ ﷲ ތަޢާލާ ދެއްވަނީ އެހެން މީހުންގެ ފައިސާ ވެސް އެކުގަ ދެއްވަނީ ދެއްވާއިރު.